나는 렌첸이라고 합니다. 내가 태어난 곳은 해발 4,000m가 넘는 티베트 고원 깊숙한 마을, 샨푸르라는 이름의 작은 마을이었죠. 이곳은 바람이 세고 겨울이 길며 여름에도 밤이면 숨이 하얗게 얼어붙는 곳입니다. 하지만 그 고요한 설산 아래에서 나는 세상에서 가장 뜨겁고 복잡한 사랑과 갈등을 겪게 될 줄은 어린 시절에는 전혀 알지 못했습니다. 나는 어려서부터 마을 사람들에게 샴푸르의 꽃이라 불렸습니다. 검게 빛나는 머리, 맑은 눈, 그리고 어머니가 물려준 곧은 허리와 하얀 치아, 장터에 나가면 늙은 장사꾼들도 말몰이 소년들도 나를 한번 더 바라보곤 했죠. 하지만 나의 운명은 내가 아닌 마을의 오래된 관습이 정해주었습니다. 우리 마을에는 형제 일처다부제라는 오래된 혼인 제도가 있습니다. 귀한 땅을 나누지 않기 위해 형제가 한 명의 아내를 맞이하는 풍습이죠. 거친 땅에서 살아남으려면 모든 노동력과 재산을 한데 모아야 했습니다. 누군가에게는 생존의 지혜였지만 누군가에게는 숨 막히는 굴레이기도 했습니다. 내 남편이 된 사람은 두 형제였습니다. 형은 라모, 동생은 소남. 라모는 마을에서 손꼽히는 성실한 남자였습니다. 아침마다 소를 몰고 초원 끝까지 나갔다가 해가 기울면 무거운 보리를 짊어지고 돌아왔죠. 말수가 적지만 눈빛은 늘 단단했습니다. 그와 결혼하면 배고프진 않으리라는 건 누구나 알 수 있었죠. 소남은 라모와 달랐습니다. 그는 노래를 잘 부르고 손재주가 좋아서 마을 축제 때면 장식 깃발을 만들고 악기를 고쳤습니다. 손끝이 섬세했고 웃음이 많았습니다. 라모가 나를 위해 지붕을 고쳐준다면 소남은 내 머리카락에 매화꽃을 꽂아주는 사람이었죠. 결혼식은 마을의 봄 축제날에 치렀습니다. 마당에 야크 고기를 굽는 냄새가 퍼지고 아이들은 나팔을 불며 뛰어다녔습니다. 나는 붉은 비단 옷을 입고 머리에 은장식 관을 썼습니다. 그날 어머니는 내 귀에 속삭였습니다. 렌첸, 네가 이 가문에 들어가면 형제 모두의 아내가 되는 거다. 마음을 공평하게 나눠야 한다. 그래야 집안이 오래간다. 나는 고개를 끄덕였지만 그게 얼마나 어려운 일인지 그때는 몰랐습니다. 첫 해는 평화로웠습니다. 라모는 새벽마다 나를 깨우지 않으려 살금살금 집을 나섰고 소남은 내가 아궁이 앞에서 차를 끓이면 옆에 앉아 이야기를 들려주었습니다. 밤이 되면 우리는 번갈아 가며 함께 잠을 잤습니다. 하루는 라모와 다음 날은 소남과 그건 약속이자 의무였죠. 라모와 있을 때는 안온했습니다. 그의 품은 넓고 숨소리는 느리고 무거웠습니다. 그와 함께 있으면 세상이 안전하게 느껴졌죠. 하지만 소남과 있을 때는 심장이 빨리 뛰었습니다. 그의 손길은 부드럽고 목소리는 낮았지만 귀를 간질렸죠. 밤중에 그의 눈을 마주치면 세상에는 우리 둘만 있는 것 같았습니다. 시간이 흐르면서 나는 점점 스스로를 의심하기 시작했습니다. 혹시 내가 한쪽을 더 사랑하는 건 아닐까? 관습은 마음을 공평히 나누라고 가르쳤지만 내 가슴은 이미 기울어져 있었습니다. 그건 금기였고 동시에 피할 수 없는 끌림이었습니다. 라모는 여전히 나를 위해 일했고 책임을 다했습니다. 하지만 그는 내 눈빛 속 미묘한 변화를 알아차리지 못했습니다. 반면 소남은 내가 피곤한 날이면 먼저 알아채고 차를 내밀었고
손에 물집이 잡히면 살며시 약초를 발라주었습니다. 그는 내 꿈, 두려움, 심지어 어린 시절의 비밀까지도 귀 기울여 들어줬습니다. 이야기를 나누다 보면 시간 가는 줄 몰랐습니다. 그러던 어느 여름, 우리는 마을 축제를 준비하고 있었습니다. 소남은 나와 함께 색색의 천을 깃발로 꿰매며 노래를 불렀습니다. 그 순간 그의 손이 내 손등을 스쳤고 나는 그 작은 온기에 온몸이 떨렸습니다. 밖에서는 북소리와 사람들의 웃음소리가 들렸지만 내 귀에는 그의 숨소리만 가득했습니다. 그날 밤 라모와 함께 있어야 하는 날이었지만 나는 머리가 아프다며 등을 돌렸습니다. 라모는 한숨을 쉬며 담요를 덮었지만 그 한숨 속엔 무언가 무거운 것이 섞여 있었습니다. 나는 모른 척 눈을 감았지만 가슴이 죄어왔습니다. 며칠 뒤 소남과 나는 산비탈에서 약초를 캐다가 갑작스레 비를 맞았습니다. 비는 차가웠지만 그의 손이 내 어깨를 감싸며 빨리 집으로 가자 속삭였을 때 나는 이 세상의 모든 위험을 잊었습니다. 그날 이후 나의 발걸음은 자꾸만 소남 쪽으로 향했습니다. 그 무렵 마을 사람들의 시선이 변하기 시작했습니다. 형제 중 한 명에게만 편애를 보이는 것은 불화의 씨앗이라 여겨졌죠. 장터에서 들려오는 수군거림, 우물가에서 멈추는 대화. 나는 애써 웃었지만 마음속에서는 불안이 자라났습니다. 그리고 그날이 왔습니다. 라모가 나를 불렀습니다. 렌첸, 우리 얘기 좀 하자. 그의 목소리는 평소보다 낮고 무거웠습니다. 나는 손에 쥔 나무 주걱을 내려놓고 마당 끝으로 갔습니다. 그의 눈빛은 얼음 같았습니다. 왜 나를 피하나? 왜 소남과 있을 때만 웃는 거지? 나는 대답하지 못했습니다. 바람이 세차게 불어왔고 멀리서 축사지붕이 덜컹거렸습니다. 그 순간 내가 살고 있는 이 집이 얼마나 위험한 균형 위에 있는지 뼈저리게 느꼈습니다. 이렇게 해서 내 마음속 전쟁은 시작되었습니다. 나는 여전히 두 남자의 아내였지만 그중 한 명을 향한 마음은 숨길 수 없게 되어버렸습니다. 그리고 그 비밀은 곧 우리 모두를 흔들 거대한 폭풍이 될 운명이었습니다. 나는 스스로에게 수없이 다짐했다. 마음을 공평하게 나눌 것, 전통을 지킬 것, 아이들을 생각할 것. 그런데 다짐은 바람 앞에 등불 같았다. 어느 날은 살아났다가 어느 날은 꺼질 듯 흔들렸다. 그렇게 두 번째 겨울을 지나 세 번째 봄이 왔을 때 내 안의 불씨는 더 이상 숨길 수 없는 불꽃이 되어 있었다. 우리 집에는 봄 축제를 앞두고 해야 할 일이 많았다. 라모는 야크와 양을 몰고 멀리 초원으로 나가고 소남은 마을 깃발을 수선하며 집안의 잔일들을 도왔다. 나는 보리빵을 굽고 버터차를 끓였고 시어머니 채링은 마당의 불단을 닦았다. 채링은 사라진 이빨 사이로 바람이 새는 목소리였지만 말끝마다 분명한 힘이 있었다. 렌첸, 사람의 마음은 물 같다. 두 항아리에 물을 나누어 담으면 한쪽이 넘칠 때 다른 쪽은 모자른 법이지. 네가 물의 흐름을 다루지 않으면 집안 기둥이 썩는다. 나는 손을 멈추고 시어머니를 바라봤다. 채링은 내 속을 들여다보는 사람처럼 눈을 가늘게 떴다. 그 눈빛은 감시가 아니라 경고였다. 나는 알겠어요, 어머니. 하고 고개를 숙였다. 그러나 내 심장은 더 빠르게 뛰고 있었다.
그 즈음 나는 첫 아이를 가졌다. 고원의 밤바람이 칼처럼 매서운 계절이었고 달빛은 질고 넓었다. 입덧이 심해 아궁이 냄새만 맡아도 속이 울렁거렸다. 라몬은 아무 말 없이 내 옆에 앉아 불을 낮추었고 소남은 산에서 따온 허브를 찧어 따뜻한 차를 끓여주었다. 내가 기댄 어깨는 어느 날은 단단했고 어느 날은 부드러웠다. 나는 그 어깨들의 온도를 외우며 잠들었다. 아이를 낳는 날 샴푸르 마을의 천장은 낮아지고 바람 소리는 멀어졌다. 여자들이 집에 모여 북소리를 규칙적으로 두드렸고 체링은 내 임의 경문을 속삭였다. 진통이 파도처럼 밀려올 때마다 나는 두 이름을 번갈아 부르며 이를 악물었다. 라모, 소남. 한밤이 끝나고 새벽 햇살이 기둥에 닿았을 때 아이의 울음이 올라왔다. 작고 붉은, 그러나 소리만큼은 고집 센 아들이었다. 이름을 짓는 일은 시어머니의 몫이었고 체링은 내 아들의 이마를 쓰다듬으며 말했다. 뱀아, 이 아이는 연고처럼 탁한 물에서도 피어나는 아이가 되게. 나는 울다가 웃었다. 아이의 작은 손이 내 손가락을 움켜쥘 때면 내 안의 혼란이 잠시 잠잠해졌다. 그러나 밤이 깊어지고 차례가 돌아오면 다시 마음은 흔들렸다. 라모의 품에서 잠을 자는 날, 나는 내 숨을 죽이는 법을 배웠다. 소남의 품에서 잠을 자는 날, 나는 내 숨이 마음대로 흐르는 것을 허락했다. 그리고 그 모든 것을 알고 있다고 믿으면서도 모른 척하는 사람이 우리 집에 있었다. 라모였다. 라모는 눈치가 없지 않았다. 다만 말하지 않았을 뿐이다. 그 대신 그는 더 오래 일했고 더 많은 짐을 졌고 더 깊은 주름을 만들었다. 소남은 그 침묵을 불편해하며 때로는 과장된 농담으로 허공을 메웠다. 형, 오늘은 언덕 위에서 야크가 내 노래에 따라오더라니까. 라모는 고개만 끄덕였다. 그 순간 나는 알았다. 이 집의 공기는 얇아지고 있었고 누군가는 결국 호흡을 크게 혹은 거칠게 해야만 했다. 아이를 낳고 두 번째 해가 지날 무렵 나는 다시 아이를 가졌다. 이번엔 딸이었다. 팔과 다리가 가늘고 울음이 여려서 체링은 웃으면서 얘는 바람에게도 미안하다고 할 애구나 했다. 우리는 딸에게 탕모라는 이름을 주었다. 내가 탕모를 안고 있으면 소남은 아이에게 노래를 했고 라모는 아이의 작은 버선 끝을 다듬었다. 그런 밤이면 나는 믿고 싶었다. 운명이 조금만 더 우리를 봐주면 균형이라는 게 정말 있을지도 모른다고. 하지만 균형은 늘 불안한 이음매 위에 서 있었다. 아이들이 자라며 우리 집은 더 넓어져야 했다. 축사 옆에 빈 공간에 새 창고를 지어야 했고 지붕의 판자들을 갈아야 했다. 라모는 목재를 짊어지고 오르내리며 말이 더 적어졌다. 소남은 수학철이면 마을의 젊은이들을 모아 허리를 펴게 하는 노래를 불러 순서를 맞췄다. 축제 때면 사람들은 여전히 소남의 손재주를 칭찬했지만 그 칭찬 끝에는 알아채지 못하는 가시 같은 것이 붙어 있었다. 소남은 손이 고와서 일을 덜 하던데 라모는 남자답게 무거운 걸 잘 들지. 안부인 듯한 말들이 집에 돌아오면 피곤한 먼지처럼 쌓였다. 어느 날 마을 우물가에서 물을 길어오던 나는 이웃 안악 꾼조의 말을 들었다. 꾼조는 고개를 살짝 내게 가까이 하며 속삭였다. 렌첸, 마음이 편하면 잠이 깊다지. 너는 요즘 잠이 얕지.
그녀의 눈은 웃고 있었지만 입술 옆에 서늘한 그림자가 있었다. 나는 바가지를 들어 올리며 웃어 보였다. 아이들이 밤마다 깬다 보니. 군조는 고개를 끄덕였다. 그래, 아이들이 깰 때는 엄마가 일어나야지. 그런데 어떤 아이는 형을 찾고 어떤 아이는 동생을 찾는다고 하더라. 그 말은 우물 속 돌처럼 아래로 떨어져 오래도록 물결을 만들었다. 마을 원로인 깔벼가 우리 집을 방문한 건 초봄에 눈이 마지막으로 녹던 날이었다. 그는 우리 집 앞 돌계단에 앉아 버터차를 2번 비웠다. 그리고는 천천히 입을 열었다. 형제 일처다부는 땅을 지키는 법이었지. 하지만 땅만 지키면 뭐 하겠나. 마음이 흩어지면 울타리는 스스로 무너진다. 그의 눈이 나를 스쳐 지나가 라모와 소남에 오래 머물렀다. 아무도 대답하지 않았다. 깔벼는 마지막 차를 더 마시지 않고 일어섰다. 봄은 길지 않다. 그 말은 축복 같았으나 실제로는 기한이었다. 그해 여름 마을에 샤만이 올라왔다. 눈 덮인 고개를 넘어 북쪽 마을에서 온 여자 무당이었다. 그녀는 밤이 되면 마을 사람들의 손목을 잡고 흰 돌 위에 앉혀 오래된 노래를 부르며 숨을 맞췄다. 나는 그녀 앞에 앉아 손바닥을 펼쳤다. 그녀의 손가락이 내 손금을 따라가다가 심장의 선에서 멈췄다. 네가 선택하지 않으면 누군가가 너 대신 선택할 것이다. 그녀는 눈을 들어 나를 보았다. 그리고 그 선택은 항상 피를 묻힌다. 나는 떨리는 목소리로 물었다. 누구의 피죠? 샤만은 대답하지 않았다. 그 밤 집으로 돌아오던 길에 달은 낮게 떠 있었고 야크들은 낮은 바람결을 따라 몸을 흔들었다. 나의 심장은 마치 낯선 북채로 두들겨 맞는 듯했다. 아이들은 자랐다. 배 많은 돌을 모아 탑처럼 쌓는 걸 좋아했고 탕모는 양들의 귀를 쓰다듬으며 이름을 붙여줬다. 어느 저녁 페마가 문턱을 걸터앉아 묻는다. 어머니, 아버지는 몇 명이야? 나는 웃었다. 2명이지. 페마는 눈을 크게 뜨고 고개를 갸웃했다. 그럼 나는 누구의 아들이야? 그 질문은 너무 고닫고 너무 가벼웠다. 나는 한숨을 숨기며 대답했다. 2 사람 모두의 아들이야. 페마는 잠시 생각하더니 고개를 끄덕였다. 그럼 나는 힘이 2배겠네. 그가 뛰어나가 돌을 더 높은 데 쌓을 때 나는 내 심장이 무너지는 소리를 들었다. 탕모는 더 조용했다. 어느 밤 라모가 멀리 초원에 나간 날이었다. 소남과 내가 아궁이 앞에서 얘기를 나눌 때 탕모가 문틈으로 내다보며 물었다. 엄마, 왜 삼촌은 엄마 눈을 오래 봐? 그녀는 삼촌이라고 소남을 불렀다. 우리 집의 법칙이었다. 아이들이 쉽게 헷갈리지 않도록 바깥 사람들 앞에서만 쓰는 호칭이었다. 나는 탕모를 불러 안고 말했다. 사람들은 서로 눈을 보며 마음을 바라거든. 탕모는 내 가슴에 얼굴을 묻고 작게 중얼거렸다. 아빠도 엄마 눈을 볼 때가 있어. 나는 대답하지 못했다. 그리고 놀랍게도 내 뺨이 뜨거워진 걸 그 작은 얼굴이 먼저 알아챘다. 탕모가 고개를 들어 물었다. 엄마, 울어? 나는 아이를 꼭 안고 웃으며 머리를 흔들었다. 아니야. 하지만 내 눈매는 밤바람과 같은 소금기를 머금고 있었다. 그해 가을, 라모가 마을과 멀리 떨어진 고개를 건너 장을 보고 돌아오던 길, 폭우가 사너리를 쓸고 내려왔다. 그가 늦게 도착했을 때 옷은 흙으로 얼룩졌고 손바닥은 2 겹으로 갈라져 있었다.
나는 아무 말 없이 그의 손을 씻겨주었다. 소남은 젖은 장작을 말리며 장난처럼 말했다. 형, 산이 형을 질투했나 봐. 라모는 대답하지 않았다. 그날 밤 내 차례는 라모였다. 그러나 나는 기침이 난다며 등을 돌렸다. 라모는 아무 소리 없이 한참을 서 있었다. 뒤돌아선 내 등 뒤로 그의 숨소리가 길게 흘렀다. 문득 내가 숨이라는 단어를 두려워하게 되었음을 깨달았다. 숨은 드러나지 않으나 존재를 증명한다. 그날 내 등에 닿은 그의 숨은 증언이었다. 우리의 균열에 대한. 겨울이 다시 왔다. 골짜기 사이로 바람이 네 갈래로 꺾여 달려왔다. 밤이면 천장이 낮아지고 우리 네 식구의 몸은 더 가까이 붙어 자야 했다. 페마는 누울 때면 가끔씩 내 손을 더듬어 찾았다. 엄마, 오늘은 누구랑 자? 그의 눈빛은 단순한 호기심이었다. 그러나 내겐 벌이었다. 어느 밤 나는 아이의 볼을 쓰다듬으며 속삭였다. 잠들어라. 꿈에서 네가 좋아하는 별을 보렴. 페마가 눈을 감으며 중얼거렸다. 그러면 별이 엄마를 골라줄까? 그 말이 내 귀에 꽂혀 밤새 빠져나가지 않았다. 해빙이 시작되던 때 사건이 일어났다. 우연이라 하기엔 정교했고 필연이라 하기엔 잔혹했다. 라모가 새로 만든 축사 기둥에 걸릴 가죽끈을 찾다가 장롱 뒤틀린 옆면에서 작은 꾸러미를 발견했다. 내 글씨로 적힌 종이. 누군가에게 보내려다 보내지 못한 말들이 눌려 있었다. 소남, 너의 손이 내 손을 덮을 때 나는 고원 위에 모든 바람을 잇는다. 라모에게 미안하지만 나는. 문장들은 길을 잃은 강물처럼 제멋대로 흘렀고 나는 중간마다 멈추어 지워내려 했던 흔적들이 남아 있었다. 라모의 손끝에 종이가 오래 머물렀다. 나는 그가 내 글씨를 알아보는데 걸린 시간이 얼마나 길었는지 상상조차 하기 싫었다. 그날 저녁 그는 말했다. 내가 모른다고 생각했나? 그의 목소리는 낮았고 한 단어마다 돌처럼 무거웠다. 소남은 벽에 기대 있다가 일어났다. 형. 라모가 소남을 보았다. 그 눈빛에는 오랜 형제애와 그보다 더 오래된 땅의 무게, 그리고 가장 새로운 절망이 동시에 있었다. 나는 무릎 위에서 손을 떼지 못했다. 입술은 말라붙었다. 라모, 미안해. 그 말이 입 밖으로 나올 때 내가 가진 모든 합리화와 도망칠 문장은 산산조각 났다. 라모는 주먹을 쥐었다 펴며 힘없이 고개를 숙였다. 나는 네가 내 아내라서 지킬 수 있다고 믿었다. 지키는 일이 사랑이라고 믿었다. 그의 말이 너무 조용해서 오히려 더 큰 소리처럼 나는 귓속이 울렸다. 소남이 앞으로 나섰다. 형, 나도 이 마음을 멈추려 했어. 라모의 어깨가 크게 들썩였다. 멈추려 했다고? 멈추려 했다고? 그의 웃음은 웃음이 아니었다. 그 밤 말들은 칼처럼 방 안을 가로질렀다. 아이들은 어느 순간 깨어 울음을 터뜨렸고 채링이 달려와 아이들을 품에 안았다. 그만들 해라. 그녀의 목소리가 쇳소리를 띄었다. 다음 날 아침 깔비아 원로를 비롯한 몇몇 어른들이 우리 집에 모였다. 노인의 손에는 오래된 장부와 2개의 작은 흰 돌이 있었다. 그는 우리 셋을 마당에 앉히고 돌을 우리 앞에 내려놓았다. 이건 균형의 돌이다. 둘은 무겁고 하나는 가볍다. 하지만 셋은 함께면 선다. 그는 돌을 한 줄로 놓고 손바닥으로 살짝 밀었다. 돌들은 잠깐 흔들렸으나 곧 멈췄다. 너희 셋의 차례는 이렇다.
누구도 두 개가 되려 하지 말아라. 누구도 하나를 밀어내려 하지 말아라. 그의 말이 끝나자 채링이 내 쪽을 보았다. 렌첸, 네 역할이 가장 어렵다. 나는 고개를 끄덕였지만 목 안쪽에 엉겨붙은 무언가가 삼켜지지 않았다. 노인들은 타협을 권했다. 잠자리 순서를 다시 적어 붙일 것. 나의 시간을 2배로 나누어 한 명이 하루를 더 갖게 하지 않을 것. 공동의 일을 분명히 나눌 것. 심지어 기도 시간까지 교대하면서 함께 앉으라 했다. 우리는 모두 고개를 끄덕였다. 종이에 적힌 규칙은 그럴듯했고 바람에도 흔들리지 않을 듯 가지런했다. 하지만 밤이 오자 규칙은 종이 속에서만 반짝였다. 눈빛은 법칙을 알지 못했고 심장은 표를 읽지 않았다. 어느 밤 라모가 내 손목을 잡았다. 그의 손은 거칠었고 잡는 힘은 단단했다. 오늘은 내 날이야. 나는 고개를 끄덕였다. 라모의 품은 여전히 안전했고 그의 숨은 여전히 깊고 낮았다. 그러나 내 안의 무언가는 여전히 문을 두드렸다. 라모가 잠든 뒤 나는 그를 바라보았다. 그의 눈꼬리의 주름, 어둠 속에서도 반짝이는 땀방울, 귓불 옆에 작은 상처. 이 모든 것이 내 삶의 기둥이었다. 그런데 왜 나는 기둥을 바라보며 문 밖의 바람을 생각하는 걸까? 나는 내게 화가 났다. 동시에 내게 연민이 일었다. 인간의 마음은 왜 이렇게 하나를 택하면 다른 하나를 더 선명히 떠올리게 되는지. 날이 새기 전 소남이 문턱에 서 있었다. 그는 나를 보지 않고 하늘을 봤다. 밤하늘이 낮아졌어. 나는 대답하지 않았다. 그의 어깨가 아주 작게 떨렸다. 렌첸, 우리 떠나면. 그의 말은 마지막까지 나오지 못했다. 라모가 방에서 움직였기 때문이다. 소남은 눈을 감았다 뜨고 미안이라고 했다. 그 한마디는 내 가슴 속에서 두 갈래로 쪼개져 하나는 분노가 되고 하나는 슬픔이 되었다. 나는 속삭였다. 미안해 하지 마. 그건 사실 나 자신에게 한 말이었다. 그 즈음부터 페마는 예민해졌다. 아침이면 눈을 부릅뜨고 내게 묻곤 했다. 엄마는 왜 가끔 울어? 나는 얼버무렸다. 그래, 바람이 너무 차서 그래. 페마는 고개를 저었다. 거짓말. 바람은 밖에 있어. 엄마 눈은 여기 있어. 그의 손가락이 내 눈 언저리를 톡 건드렸다. 탕모는 더 묵묵했다. 그녀는 나무 조각으로 작은 인형을 만들고 그것을 3명으로 깎았다. 아빠, 삼촌, 엄마. 인형들은 손을 잡고 있었고 가운데 있는 인형의 손목에는 아주 얇은 금이 있었다. 나는 그 금을 보며 한참 동안 말을 잃었다. 봄의 끝자락, 마을 축제가 시작되던 날 밤, 우리 집의 마지막 평화가 흔들렸다. 사람들은 모닥불을 둘러싸고 춤을 추었고 북소리는 발목을 들썩이게 했다. 소남은 아이들과 깃발놀이를 하며 웃었고 라모는 어른들과 장작을 더 얹었다. 나는 버터차를 덜어 아이들에게 나눠주며 잠깐 두 남자의 옆 얼굴을 동시에 바라봤다. 그때 꾼조가 내 귀에 속삭였다. 렌첸, 내 눈이 바쁘다. 나는 억지로 웃었다. 그녀는 씨앗처럼 가벼운 헌담을 던졌다. 씨앗은 어디에 뿌려도 싹이 나지. 다만 뿌리가 얕으면 바람에 쓰러지지. 그 순간 나의 웃음은 흙이 되지 못한 채 모닥불의 연기에 섞여 흩어졌다. 축제가 끝나고 집으로 돌아오는 길. 달은 빨갛게 부풀어 있었다. 문을 열자마자 라모가 말했다. 얘기하자. 소남도 뒤따라 들어와 문을 닫았다. 방 안의 공기는 이미 뜨거웠다.
라모가 내 글을 꺼내 들었다. 나는 비로소 알았다. 어제의 평화는 어제에만 있었고 오늘의 평화는 아직 어디에도 도착하지 않았다는 것을. 나는 네가 행복했으면 했다. 라모가 말했다. 그런데 내가 네 행복이 아닌가 보지. 그의 말이 걸음걸음마다 내 가슴에 박혔다. 소남이 말했다. 형, 내가 잘못했어. 하지만 사랑이 언제나 죄야. 라모는 소남을 바라보며 낮게 웃었다. 사랑은 죄가 아니지. 다만 죄가 사랑의 옷을 입고 들어올 때가 있을 뿐. 나의 무릎이 바닥에 닿았다. 내가 그 옷을 입혔어. 내 목소리는 낯설 정도로 낮았다. 내가 우리 셋을 속였어. 채링이 문가에서 우리를 지켜보고 있었다. 그녀가 말했다. 속인 건 마음이 아니라 말이었지. 마음은 언제나 먼저 간다. 그녀의 말은 판결처럼 들렸고 위로로도 들렸다. 그날 밤 우리는 하나의 합의에 도달했다. 일단 겨울이 오기 전까지 우리 셋은 마을의 규범을 따르며 지낼 것. 아이들 앞에서는 절대 서슬을 드러내지 말 것. 서로의 시간을 어기지 말 것. 무엇보다 어떤 결정이든 서두르지 말 것. 깔비아의 말대로 봄은 길지 않았고 우리의 봄도 이미 끝나가고 있었다. 우리는 여름을 건너야 했다. 그리고 그 여름은 우리에게 마지막이 될 수도 있었다. 나는 그 밤 아이들 방에 가서 둘의 숨소리를 한참 들었다. 배만은 꿈속에서 돌을 한 장 더 올리는지 손가락을 까딱거렸고 탕모는 인형셋을 품에 꼭 안은 채 자고 있었다. 나는 인형의 금간 손목을 다시 바라보았다. 아주 가느다란 균열. 그런데 이상하게도 그 금이 마치 빛처럼 보였다. 금이 있어 빛이 새어나오는 것 같았다. 혹시 우리에게도 그런 길이 있을까? 상처 때문에 오히려 빛이 새는 길. 나는 처음으로 기도했다. 누구에게인지 모를 존재에게, 바람에게, 산에게, 내 안에 오래된 소녀에게. 우리를 망치지 않는 선택을. 그 말은 끝나지 않았다. 바람이 창문을 두드렸기 때문이다. 그리고 여름이 왔다. 눈은 완전히 지고 강물은 모서리를 잃었다. 라모는 더 멀리, 더 오래 나갔다. 소남은 집에 더 오래 머물렀다. 아이들은 더 많이 불었다. 엄마는 누굴 더 사랑해? 페마가 장난처럼 웃으며 묻고 탕모는 대답을 듣지 않으려는 듯 인형의 옷을 갈아입혔다. 나는 대답 대신 아이들을 번갈아 꼭 안았다. 그 순간만큼은 어느 누구의 아내가 아니라 오롯이 이들의 엄마이고 싶었다. 그러나 문 밖의 발자국 소리는 언제나 두 가지 리듬으로 울렸다. 무거운 리듬과 가벼운 리듬. 그 리듬들이 한 지붕 아래에서 겹치다 보면 이상하게도 한 박자가 자꾸만 엇나갔다. 여름의 한가운데 샤만이 다시 마을을 지나갔다. 그녀는 나를 보자마자 말했다. 결정은 칼날이 아니라 문이다. 문을 열면 바람이 들고 문을 닫으면 어둠이 든다. 나는 물었다. 그럼 어느 쪽이 더 나을까요? 그녀는 내 등 뒤 어딘가를 바라보며 속삭였다. 문은 어차피 언젠가 열리고 닫힌다. 중요한 건 누가 손잡이를 쥐느냐. 그녀의 말은 평범했고 그래서 더 깊었다. 집으로 돌아오니 라모가 마당에서 줄을 꼬아 만들고 있었고 소남은 기둥에 색천을 묻고 있었다. 둘 다 나를 보지 않았다. 그 그림은 너무 아름답고 너무 슬펐다. 나는 그 자리를 한동안 떠나지 못했다. 그리고 마음속에서 조용히 어떤 문손잡이를 쥐었다. 그 문은 아직 열리지 않았지만 나는 이미 문턱의 높이를 발바닥으로 재고 있었다. 그날 밤 나는 라모에게 오래전의 나처럼 물었다.
라모, 우리가 처음 결혼하던 날 기억해. 그는 손을 멈추고 고개를 끄덕였다. 네가 나를 보며 웃었지. 나는 말했다. 그때 나는 무슨 약속을 했던가요? 우리 집의 불을 꺼뜨리지 않겠다고. 그래요. 그리고 나는 아직 그 약속을 믿어요. 그는 내 얼굴을 찬찬히 보았다. 그 말은 불을 옮기겠다는 뜻인가? 나는 대답하지 못했다. 불은 하나였다. 불을 옮기는 순간 다른 곳이 어두워질 터였다. 이튿날 새벽, 소남이 낮은 목소리로 말했다. 렌첸, 산을 넘자. 내 심장이 굳었다. 지금은 아니야. 그는 고개를 끄덕였다. 지금이 아니면 언제? 그 질문은 내 등에 새겨졌다. 나중에라도 지워지지 않을 질문이었다. 여름의 마지막 밤, 비가 왔다. 비는 천천히, 그러나 멈추지 않고 내렸다. 우리 셋은 같은 지붕 아래 다른 방에서 잠을 청했다. 아이들은 중간 방에서 서로의 발을 베고 자고 있었다. 새벽녘 창문이 흔들리는 소리에 눈을 떴을 때 나는 알았다. 문은 곧 열릴 것이다. 누가 손잡이를 쥘지 아직 정하지 못했을 뿐. 그리고 그 선택이 누군가의 피를 묻게 하더라도 누군가는 끝내 선택해야 한다는 것을. 내 손이, 내 눈이, 내 심장이 그 문을 향해 조금씩 움직이고 있었다. 그 순간 마당에서 무언가가 부서지는 소리가 났다. 나는 반사적으로 일어나 문을 열었다. 달빛이 먹먹하게 떨어지는 마당에 라모와 소남이 마주 서 있었다. 그들 사이에 놓인 것은 내가 오래전 손수 깎아 만든 작은 불단의 위병. 두 사람이 동시에 그것을 붙잡은 흔적이 남아 있었다. 그들은 아직 아무 말도 하지 않았지만 모든 말이 이미 말해진 얼굴들이었다. 내가 한 걸음 나아가려던 순간 페마가 방에서 나와 내 손을 잡았다. 엄마, 무서워? 그의 눈은 흔들리지 않았다. 나는 고개를 끄덕였다. 응. 아이의 손이 내 손을 더 꽉 잡았다. 그럼 내가 잡아줄게. 나는 그 손을 느끼며 알았다. 문은 나 혼자만을 위해 여닫는 것이 아니라는 것. 누군가의 손과 함께 쥐지 않으면 문은 언제나 살을 베는 칼날이 된다는 것을. 하지만 그걸 알았다고 해서 길이 쉬워지는 건 아니었다. 오히려 그 순간부터 길은 더 가팔라졌다. 두 남자의 눈빛이 달빛을 받아 번졌다. 바람이 우리 셋을 동시에 스쳤다. 그리고 시간은 아주 잠깐 멈춘 듯했다. 다음 순간 우리는 각자의 문 앞에 서게 될 것이다. 누구의 문이 먼저 열릴지 나는 아직 몰랐다. 다만 내 손이 더 이상 떨지 않기를 바랄 뿐이었다. 여름이 끝나고 가을 바람이 불어왔다. 산비탈의 풀잎들이 누렇게 변했고 초원의 끝자락에는 눈이 서서히 내려앉았다. 그 계절은 언제나 수확과 감사의 시간이어야 했지만 우리 집에는 묵직한 침묵이 먼저 찾아왔다. 밤이면 세 개의 방에서 서로 다른 호흡이 들렸다. 아이들의 방에서는 얕고 규칙적인 숨결, 라모의 방에서는 깊지만 간간히 멈추는 숨, 그리고 소남의 방에서는 억눌린 한숨이 길게 흘러나왔다. 나는 내 방에서 그 모든 소리를 한꺼번에 들었다. 그 소리는 마치 산의 여러 골짜기에서 동시에 불어오는 바람 같았다. 방향은 다르지만 결국 한 지붕 아래서 얽히는 바람. 어느 날 마을 원로깔벼가 다시 우리 집을 찾아왔다. 그는 바람에 씻긴 얼굴로 마루에 앉아 오래된 차통을 열었다. 렌첸, 문은 두 개야. 하나는 집으로 들어오는 문, 하나는 마음으로 들어오는 문. 나는 조용히 그를 바라봤다. 그는 차를
내 손에 쥐어주며 말했다. 집의 문은 언제나 닫아야 할 때 닫고 열어야 할 때 열지. 하지만 마음의 문은 한 번 열리면 다시 닫기 어렵다. 나는 속으로 중얼거렸다. 내 마음의 문은 이미 닫히지 않는다. 깔변은 떠나면서 나지막이 덧붙였다. 겨울이 오면 어떤 문은 눈에 묻혀 닫히고 어떤 문은 눈을 밟고 열리게 된다. 가을 축제가 다가왔다. 마을 사람들은 보리줄을 빚고 가죽북을 새로 팽팽하게 당겼다. 나무는 초원 끝에서 말린 보리를 실어 날랐고 소남은 깃발과 등불을 손질했다. 나는 채링과 함께 창고를 정리하며 오래된 옷과 도구들을 꺼냈다. 그중 하나, 결혼식 때 내가 입었던 붉은 비단옷이 손에 걸렸다. 그 옷을 들자 그날의 기억이 밀려왔다. 라모와 소남이 나란히 서 있던 순간 채링이 눈시울을 붉혔던 모습, 그리고 내가 속으로만 되뇌었던 약속. 이 두 사람의 삶을 지키겠다. 하지만 그 약속은 이제 조각조각 부서져 있었다. 남아있는 건 책임과 미안함, 그리고 부정할 수 없는 욕망이었다. 축제 전날 마을 샤만이 우리 집을 찾아왔다. 그녀는 문간에서 나를 보자마자 말했다. 렌첸, 선택의 때가 왔다. 나는 숨을 삼켰다. 무엇을 선택하라는 거죠? 누구와 겨울을 날 것인지. 그녀의 목소리는 바람 같았다. 거칠지도 부드럽지도 않은, 그러나 피할 수 없는 바람. 그 순간 내 안에서 무언가가 무너졌다. 나는 알고 있었다. 더는 세 사람 모두를 지킬 수 없다는 것을. 축제날 밤, 불빛과 노랫소리가 마을을 가득 메웠다. 사람들이 원을 그리며 춤을 추고 아이들이 불꽃놀이를 했다. 라모는 어른들과 나란히 앉아 잔을 기울였고 소남은 젊은이들과 웃으며 노래를 불렀다. 나는 사람들 틈에서 그 두 모습을 번갈아 바라봤다. 그리고 마음속으로 중얼거렸다. 오늘이 마지막이다. 그날 밤 늦게 아이들이 잠든 뒤 나는 라모의 방으로 갔다. 그는 불빛 없이 앉아 있었다. 라모. 그가 나를 바라봤다. 그 눈 속에는 이미 모든 걸 알고 있다는 빛이 있었다. 내 마음이 어디로 향하는지 알고 있죠. 라모는 고개를 천천히 끄덕였다. 네가 말하지 않아도 바람이 이미 말해줬다. 그의 목소리는 담담했지만 그 속엔 깊은 상처가 숨겨져 있었다. 미안해요. 하지만 나는 더 이상 두 사람 사이에 설 수 없어요. 라모는 눈을 감았다가 길게 숨을 내쉬었다. 그럼 가라. 하지만 기억해라. 네가 떠나는 건 나만이 아니라 우리 아이들이기도 하다는 걸. 나는 그 길로 소남의 방으로 갔다. 그는 앉아 있었고 내 얼굴을 보는 순간 일어났다. 결심했어. 나는 고개를 끄덕였다. 우린 함께 떠나야 해. 소남은 내 손을 잡았다. 그 손이 따뜻했지만 동시에 무겁게 느껴졌다. 형은 알아요. 그리고 허락했어요. 그 순간 소남의 눈빛 속에 기쁨과 죄책감이 동시에 스쳤다. 다음 날 새벽, 우리는 집을 떠났다. 아이들은 채링에게 맡겼다. 페마는 잠결에 엄마무라고 중얼거렸지만 나는 뒤돌아보지 않았다. 길 위에서 소남은 나를 바라봤다. 이제 시작이야. 나는 속으로 되뇌었다. 아니, 이미 오래전에 시작됐던 거야. 우리가 정착한 곳은 북쪽 산자락의 작은 마을이었다. 사람들은 우리를 낯선 부부로 받아들였고 누구도 우리의 과거를 묻지 않았다. 우리는 함께 밭을 일구고 가축을 길렀다. 얼마 지나지 않아 딸을 낳았다. 그 아이는 웃을 때마다 나를 닮았고
눈빛은 소남을 닮았다. 우리는 표면적으로 행복했다. 하지만 밤이 깊어지면 나는 샨푸르의 집을 떠올렸다. 아이들의 얼굴, 라모의 굳은 손, 체링의 경고. 그 기억들이 그림자처럼 나를 따라왔다. 세월이 흘렀다. 페마와 탕모가 어떻게 자랐는지 나는 직접 보지 못했다. 소문으로 페마는 라모를 닮아 성실한 청년이 되었고 탕모는 조용하지만 똑똑한 아가씨가 되었다는 것을 들었을 뿐. 라모는 몇 해 전 세상을 떠났다는 소식도 들었다. 그 소식을 들었을 때 나는 손에 들고 있던 물동이를 놓쳤다. 물이 발목을 적셨지만 그보다 가슴이 더 차가워졌다. 나는 병을 얻었다. 처음엔 단순한 기침이었지만 점점 숨이 가빠졌다. 소남은 약초를 다려주고 밤새 내 옆을 지켰다. 하지만 나는 알았다. 내 시간은 길지 않다는 것을. 마지막 날 나는 소남에게 말했다. 우리 맞는 선택을 했던 걸까? 그는 대답하지 못했다. 대신 내 손을 꼭 잡았다. 네가 없으면 나는 아무것도 아니야. 나는 미소 지었다. 하지만 네가 나를 선택한 대가로 우리는 너무 많은 것을 잃었어. 소남의 눈가에 눈물이 맺혔다. 그래도 나는 후회하지 않아. 나는 눈을 감았다. 나는 조금은 후회해. 눈을 감으며 나는 다시 샴푸르의 집을 보았다. 초원의 바람, 아이들의 웃음소리, 라모의 깊은 숨결, 그리고 그 집의 작은 불빛. 나는 속으로 속삭였다. 그 불이 아직 꺼지지 않기를. 소남은 나를 묻고 나서 한동안 산 아래를 내려오지 않았다. 사람들은 그가 말수가 줄고 웃음이 사라졌다고 했다. 어떤 이는 그가 밤마다 내 이름을 부른다고 했고, 어떤 이는 그가 라모의 이름을 부른다고 했다. 나는 알 수 없다. 다만 우리 세 사람의 이야기는 이제 바람 속에 섞여 고원의 다른 수많은 이야기와 함께 흩어졌을 것이다. 그리고 어쩌면 언젠가 다른 누군가가 이 마을에 와서 이런 질문을 할지도 모른다. 왜 한 여자가 두 남자와 결혼했나요? 그러면 바람은 대답할 것이다. 땅을 지키기 위해서였지만 결국 마음은 땅보다 더 넓거나 더 좁을 수 있으니까.